الحمد لله رب العالمين، والصلاة والسلام على رسول الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، وما كان ربك ليهلك القرى بظلم وأهلها مصلحون. ރަށްތަކުގެ އަހުލުވެރިން އެ ރަށްތަކުގެ ކަންކަން އިޞްލާޙުކޮށް ރަނގަޅުކުރަން މަސައްކަތް ކުރާހާ ހިނދަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރަށްތަކަށް ކޯފާއެއް ނުފޮނުއްވަވާނެ. މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅެއްގެ ކޮނޑުގަ އެޅިފަވާ ޒިންމާއެއްކަން އެއީ، އަޅުގަނޑުމެންގެ ރަށްތަކުގެ ކަންތައްތައް އިޞްލާޙު ކުރަން މަސައްކަތް ކުރުން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ރަށްތަކުގަ މުންކަރާތްތައް ފެތުރިގެން ދާތަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަވާ ކަންތައްތައް ފެތުރިގެން ދާތަން. އެ ކަންކަން ފެތުރިގެން ދާއިރުގަ އަޅުގަނޑުމެން އެ މަންޒަރު ބަލަން ހުރެގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް ވީވަރަކުން ޖެހޭނެ އެ ކަންކަން އިޞްލާޙުކޮށް ރަނގަޅު ކުރެވޭތޯ ބަލަން. އެކަންކަން މުޖުތަމަޢުގެ ތެރެއިން ނައްތާލެވޭތޯ ބަލަން ޖެހޭނެ. މި އުއްމަތުގެ މީހުންނަކީ އެންމެ މާތް އުއްމަތްކަމުގަ ވެގެން ގޮއްސަވާ އެންމެ ފުރަތަމަ އެއް ސަބަބެއްކަމުގަ ވެގެން ގޮއްސަވަނީ އެއީ އަޅުގަނޑުމެންނަކީ ހެޔޮ ކަންކަމަށް އަމުރުކޮށް ނުބައި ކަންތައްތައް ނަހީ ކުރާ އުއްމަތެއްކަމުގަ ވުން. ވީމާ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ބޭފުޅަކުވެސް ގައުމުގަ ނުބައި ކަމެއް ހިނގި ކަމުގަ ވީނަމަވެސް، އެ ބޭފުޅަކު ދިރިއުޅޭ ރަށެއްގަ ނުބައި ކަމެއް ހިނގި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ޖެހޭނެ އެކަން ރަނގަޅު ކުރެވޭތޯ، އެކަން އިޞްލާޙު ކުރެވޭތޯ މަސައްކަތް ކުރަން. އެކަން ނުކޮށްފި ކަމުގަ ވަނީނަމަ، ކުރިން މިބުނި އާޔަތުން އެބަ ދޭހަވޭ، އެގޮތަށް އެކަން ނުކޮށްފި ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާ އަޅުގަނޑުމެންގެ މައްޗަށް ޙައްޤުވެގެން ވާކަން. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާ އަޅުގަނޑުމެންގެ މައްޗަށް އަތުވެދާނެކަން. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާ އަންނަ ހިނދުގަ އަޅުގަނޑުމެން ކިތަންމެ ރަނގަޅު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން އެއްކަލަ މުންކަރާތްތަކަށް މަނާ ނުކުރާ ކަމުގަ ވަނީނަމަ، އެކަންކަން ހުއްޓުވަން މަސައްކަތް ނުކުރާ ކަމުގަ ވަނީނަމަ، އެ ކޯފާޔާއެކީގަ އަޅުގަނޑުމެން ހަލާކުވެގެން ހިނގާދާނެ. ވީމާ، ކޮންމެ ބޭފުޅަކުވެސް އެ ބޭފުޅެއް ހުރި ރަށުގަ ނުވަތަ ރާއްޖޭގަ ހިނގާ މުންކަރާތެއް ފެނިއްޖެ ކަމުގަ ވަނީނަމަ، އެ ބޭފުޅެއްގެ ދުލުން ނުވަތަ އަތުން ނުވަތަ އެނޫން ގޮތަކަށްވެސް އެކަން މަނާކުރެވެން އޮތްކަމުގަ ވަނީނަމަ، މަނާކުރެވޭތޯ މަސައްކަތް ކުރައްވާ. އޭރުން ﷲގެ ރަޙްމަތާއެކީގަ އަޅުގަނޑުމެން ދެ ދުނިޔޭގަވެސް ކާމިޔާބު ބައެއްކަމުގަ ވެގެން ދާނެ، އިންޝާﷲ.